మీ డాగ్ ఫుడ్ తింటాం లేదా? అయితే ఈ వీడియో తప్పనిసరిగా చూడండి. హిమాలయ డిజిటల్ డ్రాప్స్ 30 ml ఇదైతే మీరు వాడాలి. ఇది డైలీ 2 times అయితే మీరు వాడాల్సి ఉంటుంది. ఇక్కడ వచ్చేసి డోసేజ్ అంతా పప్పీస్కి అడల్ట్స్కి అని రాశాడు. ఈ డ్రాప్స్ వేసిన 30 minutes తర్వాత మీరు ఫుడ్ అయితే పెట్టాలి. నేనైతే ఎక్కువ రూల్స్ గ్రేవీ అయితే ప్రిపేర్ చేస్తాను. అండ్ పెడిగ్రీ వచ్చేసి 70 grams, ఇది వచ్చేసి 150 grams వచ్చింది. పెడిగ్రీ ఇంకా కాస్ట్ ఎక్కువ, 40 rupees అనుకుంటా. ఇదైతే 35 rupees. ఒకేసారి ప్యాక్ కొంటే కనుక మీకు తక్కువలో వస్తాయి. నేను పెడిగ్రీ మీట్ అండ్ మిల్క్ వాడతాను పప్పీది. దాంట్లో వచ్చేసి రూల్స్ గ్రేవీ కలిపేశాను. మా లూసీ నిన్న దాకా నాటకాలు వేసింది, ఇప్పుడు చూడండి అలా తింటున్నాం.